เฮ้อ อันนั้นเหรอของเฮากา อาจ๋ารย์ว่าบ่ใจ้ ของอัน ของครูบาอาจ๋ารย์แหมอันคณะนึ่งว่ะ ของเฮาไปร่วม เปิ้นนึกว่าของเฮากาไหน เอาไปเอามาของเฮาก็ตื่นกั๋น ปากั๋น เอาปากั๋นเดินไปตวยกั๋นแหมนะ ก็เป๋นตี้ใค่หัวว่าหมู่ตี้ไปเถิงก่อนนึกว่าหมู่ตั๋วนะ เออ ก็กำตวยเปิ้นไปกา เนาะ วันนั้นเปิ้นห่มผ้าพระธาตุสามสี่คณะเหมือนกั๋น ของเฮาก็ได้นำผ้าไป แล้วก็ได้ห่มพระธาตุพนม บุญกุศลทั้งนั้นศรัทธา ได้เวียนประทักษิณรอบพระธาตุ พระบรมธาตุพนมสามรอบ แล้วก็เอาไปห่มพระธาตุ ได้ทำหน้าตี้แตนศรัทธาญาติโยมตังหลายตังมวลหมดสิ้นเรียบร้อย บางพ่องก็หนัวถ่ายรูปกั๋นเนาะ ออกไปถ่ายรูปกั๋นประมาณ 20-30 นาที จากนั้นก็เดินทางไปต่อวัดน้อย วัดน้อย วัดพระธาตุน้อยอี้นะ ก็เหมือนกับพระธาตุพนมนะศรัทธา มีประวัติว่า ต๋อนนั้นเปิ้นฮู้ข่าวว่ามีก๋านสร้างพระธาตุพนม ก็มีคณะศรัทธามาจากตางฝั่งโขง ฝั่งข้ามน้ำโขงมา มาเถิง โอ้ พอมาเถิงตี้อันวัดธาตุน้อยหั้น ปรากฏว่าคณะตี้เปิ้นสร้างพระธาตุเสร็จแล้วอะ เปิ้นก็เดินทางกลับกั๋น โอ้ บ่ได้ร่วมเปิ้นสักกำ ก็เลยเอาวัตถุมงคล เอาวัสดุอุปกรณ์อย่างต่างๆ มาสร้างพระธาตุน้อย เหมือนกับพระธาตุพนมนั่นแหละศรัทธา ตี้วัดพระธาตุน้อย ตี้เฮาได้ไปแอ่วหา ซึ่งตี้วัดพระธาตุน้อยนั้นก็มีครูบาอาจ๋ารย์สมภารเจ้าอาวาสยังหนุ่มยังน้อยอยู่เหมือนกั๋น อายุ 20 ป๋ายศรัทธา สมภารท่านเจ้าอาวาสก็อยากจะ 30 ป๋าย บ่ใจ้ 20 ป๋าย เปิ้นเป๋นสมภารเจ้าอาวาสอายุ 26 ต๋อนนี้มีพรรษา 16 ปี๋นะ เปิ้นก็ 30 ป๋าย โอ้ ยังเป๋นพระหนุ่มไฟแรงอยู่ เปิ้นก็จัดก๋านต้อนฮับเนาะ ถวายเพลกับหื้อครูบาอาจ๋ารย์ และหมู่เฮาตังหลายก็ได้ข้าวจากวัดป่า วัดเกาะแก้วอัมพวัน ก็เอาไปกิ๋นข้าวตอนกั๋นตี้หั้นนะ กิ๋นข้าวตอน ระหว่างกิ๋นข้าวตอน เปิ้นก็ต้อนฮับโดยก๋านฟ้อนรำของคณะจ้างฟ้อน วัดเกาะแก้ว วัดอัน วัดพระธาตุน้อย เปิ้นได้ฟ้อนต้อนฮับคณะ โอ้ หันเปิ้นต้อนฮับก็เก๋งอกเก๋งใจ๋เปิ้น ศรัทธาญาติโยมบ่ได้เตรียม ก็ได้รวบรวมปัจจัยกั๋นตี้หั้นน่ะเนาะ ว่าเฮามาใจ๊สถานตี้เปิ้นกิ๋นข้าวกิ๋นป๋า มาแอ่วหาเปิ้น ร่วมทำบุญกั๋นคนละเล็กละน้อย แล้วแต่ต๋ามอัธยาศัย ปรากฏว่าศรัทธาร่วมฮ้ายร่วมฮอมกั๋นมา ได้ปัจจัยอยู่เกือบจะ 20,000 ศรัทธาญาติโยม คือจริงๆ แล้วก็ 20,000 ป๋าย เพราะเฮาเอาไปถวายครูบาอาจ๋ารย์ตี้เปิ้นมาวัดของเปิ้นหั้นตวย หื้อเปิ้นมาเจริญพระพุทธมนต์แล้วถวายเปิ้นตวยเอกอะ ก็เลยเหลือปัจจัยอยู่ 17,000 ศรัทธา ขาดไปอยู่ 2,717 บาท ก็จะเถิง 20,000 ก็เลยอู้กับครูบาอาจ๋ารย์ว่า เอาหื้อครบ 20,000 แหบ่อาจ๋ารย์ ต่อยอดกั๋นบ่ เอ๊ะ ตะกี้เฮาก็ประกาศไปแล้ว เฮาจะมาต่อยอดแหมก็เก๋งใจ๋ศรัทธากา เอาอย่างใดดี อันเดี๋ยวผมจะจัดก๋านกั๋นแล้วกั๋นอี้เนาะ พอดีเอาเจ้าขุนไปตวย ไปจวนเจ้าขุน เจ้าขุนทำบุญโดยตุ๊อันหลวงป้อบ่ หลวงป้อจะหื้อเจ้าขุนร้องเพลงสักเพลงนึ่ง ถ้าศรัทธาเปิ้นฮอมสตางค์มา เฮาเอามาเปาะถวายนี้ได้ก่อ เจ้าขุนว่าได้เลยครับหลวงป้อว่ะ เอาซีดีไปเสียบหื้อเจ้าขุนได้ร้องเพลง ศรัทธา ปะโต้ เจ้าขุน ก้าเจ้าขุนร้องเพลงได้อยู่หลายสตางค์อะศรัทธา ได้อยู่หลายสตางค์ หักส่วนนึ่งเนาะ เอาไปใส่ 2,717 บาท เอาไปถวายหื้อครบ 20,000 อย่างตี้เปิ้นว่า แล้วก็ตี้เหลือหื้อน้องเจ้าขุน ลักถามเจ้าขุนมาลุ้นว่า ได้เต้าใด เหลือเต้าหื้อ เจ้าขุนว่า 8,000 ครับหลวงป้อว่า โอ้ สาธุเน่อ สาธุกับศรัทธาญาติโยมปี้น้องคลื่นสีขาวของเฮา ตี้เมตต๋าไอ้ตั๋วน้อย เด็กชายผู้ลืมแขน เจ้าขุนผู้บ่มีแขน ได้สมทบบุญกับเจ้าขุน ตี้เหลือก็เอาเป๋นทุนก๋านศึกษาหื้อเจ้าขุนส่วนนึ่ง ไอ้หมอนี้ไปตี้ไหน มันมีเสน่ห์ ศรัทธา ใผก็ฮักอั้นน่ะ ไปตี้วัดป่าสวนธรรมส่องใจ๋ ไปร้องเพลงหื้อเปิ้นแหม อันเจ้าขุน อันเอาฮอมสักหน่อยก็ปอ ตี้เหลือเอาไป อันผมฮอมหมดเนี่ยครับ หลวงป้อว่า ส่วนธรรมส่องใจ๋ได้อยู่4,000 ป๋าย เอาฮอมเปิ้นหมด ศรัทธาญาติโยม อันนี้คือเด็กชายตั๋วน้อยๆ ตี้มีใจ๋เป๋นบุญเป๋นกุศล ตี้ติดต๋ามคณะเฮาไป ศรัทธา น้องเจ้าขุน เด็กชายรัฐกิจ ป้อศิลา เนาะ หลังจากเสร็จสิ้นภารกิจแล้วก็ปากั๋นเดินทางกลับ ศรัทธา เดินทางกลับกั๋นเนาะ ต๋อน ก๋างคืนก็พักกั๋น บางพ่องก็ไปพักตังนอก บางพ่องก็พักตี้ในหั้นนะ ก็มีฝึกความอดทนหลายอย่างเหมือนกั๋นเนาะ เพราะว่าเป๋นวัดตี้อยู่ นอกออกไปสักเล็กสักน้อย ก๋านต้อนรับขับสู้ดูแลก็จัดดี แต่ว่าสถานตี้คนเฮาไปนัก มันก็เลยดูคับแคบ แล้วก็ พักกั๋นยากพอสมควร ลู่กั๋นหลับลู่กั๋นนอน อาตมาก็ไปนอนอยู่ศาลาตังนอกปู้น บ่ได้นอนกับครูบาอาจ๋ารย์ ตื่นเจ๊ามาก็ทำกิจกรรมทำวัตรสวดมนต์เจริญพระพุทธมนต์หื้อศรัทธาญาติโยม ช่วงก๋างคืนก็ทำกิจกรรมสันทนาก๋านอย่างตี้ได้ ออกอากาศหื้อศรัทธาญาติโยมได้ฟังไปแล้วนั้นนะ จ๋นเสร็จสิ้นกิจกรรมต่างๆ ตางวัดเปิ้นก็มอบหมอนหื้อเดินทางมาตวยนะ ตี้ไปตวยกั๋นก็ได้หมอนมาคนแก่นคนแก่น แถมกับข้าวแหม ข้าวตี้แรกว่ากล่องเดียว เปิ้นหื้อมาสองกล่องก่อนศรัทธา โอ้ กำไร เพราะอะหยังเปิ้นหื้อสองกล่อง เพราะว่าบางกั๋นบ่ได้เข้าไปตวยกั๋นสักกำ บางกั๋นก็นอนตังนอกแล้วก็ลวด กลับเลยอี้นะ ก็เลยบ่ได้เอากับข้าวมา แต่ส่วนตี้นอนตังนอกกลับเข้าไปก็ได้กับข้าวกับป๋า เดินทางกั๋นกลับมาเนาะ อันนี้ก็คือเรื่องราวตี้ได้ไปร่วมบุญร่วมกุศลกั๋นในคราวครั้งนี้ทั้งหมดเนาะ พอสรุปพอสังเขป หื้อศรัทธาญาติโยมได้ฮับทราบ ก๋านเดินทางกลับก็เดินทางกลับใผมันเหมือนกั๋น เดินทาง ถ้ากลับตวยกั๋นนักๆ มันก็ปัญหากับก๋านจราจรเป๋นกลุ่มเป๋นคณะ อาตมาก็มากับคณะปี้น้องของตางจังหวัดลำปาง ปี้น้องจังหวัดลำปางไปตวยกั๋นอยู่แปดกั๋น ติดต๋ามคณะกั๋นมาแต๊ๆ นี่สี่กั๋นตวยกั๋นมา ส่วนตี้นอกเหนือจากนั้นก็มาก่อนพ่อง ไปเส้นอื่นพ่อง อย่างพ่องก็ว่ากั๋นไปต๋ามนั้นเนาะ เอาละศรัทธาอี่ป้ออี่แม่ตังหลายนะ จะแบ่งปั๋นเวลาหื้อโทรเข้ามา อู้มาเอ่ยกั๋นสักหน่อย คนตี้ไปก็ได้เน่อ อี่แม่เถิงบ้านแล้ว อยากจะอู้เรื่องหยังก็เจริญปอน หรือว่าคนตี้บ่ได้ไป จะแสดงความคิดเห็น หรือว่าแจ้งผลก๋านฮับฟังก็เจริญปอนได้เลยเน่อ ท่านอาจารย์ ลุตุลุง กราบไหว้สาครับ ฝนตกไหม วันนี้ สว่างดีครับ วันนี้ไม่ตกครับ แต่ตี้เทศน์ไปเมื่อกี้นี่ องค์นั้นก็เก่งนะ ใครไม่รู้นะ พระ อ๋อ ก่อนอาจารย์เนี่ย ผมไม่ได้ฟังครับ พอดีทำงานอยู่ครับ แจ๋วเลย โอ้ สาธุ สาธุ แบบพูดตรงๆ อะนะ โอ้ ดี คุณนี่ชอบฟังแก โอ้ สาธุครับ นมัสการครับ ครับ ถวายความเคารพครับ ตุ๊ลุง ตุ๊ลุงกิจ พุทธอุทยานเชียงใหม่นะ โยมแม่จีรพันธ์ โมป้อนะ ถ้าจะเข้าประเดี๋ยวนี้ ถ้าจะใก้ละ ตะกี้ตี้โทรไป 1 ชั่วโมงนะ ตี้ผ่านมาตะกี้บอกว่าอยู่อุตรดิตถ์แล้วเนาะ ตะวานี้ก็ โอ้ ใจ๋อะ ใจ๋หายใจ๋คว่ำนะ รถบางคันก็ยางหัว รถบางคันก็ยางแตก หลายท่านเข้ามาดูตางเฟซบุ๊กไลฟ์ แม่เทียนแก้ว หนองยาง เจริญพร อนุโมทนาสาธุตวยเจ้า แม่อมรวรรณ เล้ากุล โยมแม่ก็ไปตวยกั๋นเนาะ น้อยใจ๋หวาน หนานใจ๋เย็น อำพร กันทะมี ไหว้สาพระอาจารย์เจ้า แม่พิสมัย ศรีเทพธำรง กราบนมัสการสาธุเจ้า แม่อำพร กันทะมี แม่บัวเย็น จันทบ ก็เข้ามาฮับชม 3761 นมัสการครับ สาธุครับ ผมแฟนพันธุ์แท้ครับ สาธุครับ โอ้ ท่านบ่อยู่นี่บ่ม่วนเลยครับเนาะ โอ้ ได้เจอเนาะ ฮะ จะได้ม่วนม่วนกา บ่ม่วนครับ มันบ่ได้ยินเสียงครับเนาะ ไพเราะ มันไพเราะเลยครับเนาะ โอ้ อันนี้จุกั๋นนี่ บ่ใจ้จุครับ อู้ความจริงครับ จุหมาน้อยขึ้นดอย เออ นั่นกะ จังเพลงนั่นกะ เนาะ สาธุ ขอบคุณหลายๆ เน่อ โอ้ มากำลังใจ๋นะครับ สาธุ สาธุ ขอบคุณหลายๆ แม่ย่าเล็ก ปาวลี อินสุวรรณ ก่ำลังฮับชมอยู่ กราบสาธุ โยมชิดชบา บ่ได้ไปตวยกั๋นนะครับแม่ อ้าว บ่าท่า บ่าท่า โยมน้องพรนี่ แม่ครูลาวัลย์ กุยคำ โยมแม่ก็ได้ประพันธ์บทกวีหื้อหลายบทนะ กับคณะเน่อ ขอบคุณโยมแม่ สุดยอดมาก ผู้นำบุญ แล้วก็ป้านาย ป้านายบ่ได้ไปตวยสักกำ แต่ส่งก๋ำลังใจ๋ติดต๋ามไปตลอด ขอบคุณป้านาย แม่ครูเกษณี ชัยเทพนะ สาธุเน่อ ศรัทธาปี้น้องตางเวียงป่าเป้า บ่ได้ฮับฟังกั๋นกา ดับปิ๊ดับปิ๊ง แม่ย่า แม่ย่านางคำอ้ายเหรอ อยู่ตางใดวันนี้ เวียงป่าเป้าได้ยินกั๋นไหม ตางเจียงใหม่เหรอ เจียงใหม่ เจียงใหม่ ใผจัดอยู่เอ่ย เอา โทรเข้ามา 080 เปิดสายก็ จะไปโทรกั๋นต๋อนใก้ๆ จะจบนะ อ่ะ ใผจะโทรเข้ามาเจริญปอนได้เลย คุณโยมจรัสศรี คุณโยมจรัสศรีก็ก่ำลังชมอยู่ อำพร บำรุงแจ่ม ช่วงนี้ก็น้ำท่วมหลายพื้นตี้ ศรัทธาเน่อ เป๋นห่วงกับศรัทธาญาติโยมปี้น้องตี้เปิ้นประสบปัญหาน้ำท่วมเนาะ โยมปี้สมคิด บุตรประสะ ก็ติดต๋ามฮับชมอยู่ สาธุอนุโมทนาเน่อ เจริญปอน เออ เวียงป่าเป้าดักแซ็บอ่ะ เจ้า โอ้ สมนาของคุณนาตวยเน่อ บ่ได้ไปตานหื้อแม่ก็แล้ว เออ เรียบร้อย ได้แสน 2 แสนไป อันมาแต่โทรหาแม่เน่อ เจ้า อี่แม่ เจ้า เข้าสลาก เข้าสลาก เข้าสลากวัดตุ๊ลุงปะกั๋น โอ้ สลากเมื่อไหร่หมู่น่ะ วันตี้ 9 อ่ะ วันตี้ 9 วัดหลวงปู่อะ วันนั้นหยัง วันนั้นเดือนหยังอะ โอ้ กันยากะ กันเดือนหน้า เดือนกันยาเนาะ เดือนหน้านี่ เจ้า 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 วันตี้ 9 กันยา เจ้า เจ้า ก็แม่นิมนต์เน่อ ปฏิทินหั้นมีบ่ใจ้กะ หึ มีกั๋นต๋าม เจ้าแม่จะดีลูก เออ นั่น ยังไม่พอว่าจะหัน เออ นั่น อันตี้ค่ำตี้ค่ำแม่โจ้ใส่อัน วันนี้ค่ำค่ำแม่โจ้ใส่เลขขนาด อ๋อ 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 เจ้าว่าแฮงตี้ค่ำตี้ค่ำแม่ก็โจ้ไปหาอีกอะ อ๋อ สาธุ เอ้า แม่ฮับสายอื่นก่อนเน่อ เจ้า สาธุเจ้า ปันกั๋นคนน้อย แม่จัน ป่างิ้ว อี่แม่สำบายดีขึ้นแล้วยัง เจ้า ดีขึ้นแล้ว ดีขึ้นแล้ว ดีใจ๋จังเลย เจ้า จะไปฟั่งเยียะก๋านนักเต๊อะนะ บ่เยียะ บ่เยียะนักจ้ะ บ่ยกนักจ้ะ เจ้าแม่ หมอสัก 5 กิโลนี่ยกอยู่ เออ ระมัดระวัง ถ้ามันจ๋ำเป๋นแล้วว่าต้อง มันนักแต่ก็เบา เจ้า บ่เยียะ เจ้า เจ้าแม่ เจ้า เจ้า ฟัง เดี๋ยวรอไปหาหมอต๋ามก่อน เจ้าแม่ เดือนนี้ไปหาหมอวันตี้ 11 11 นี่กะ เดี๋ยวฟังอยู่ วันตี้ 11 เดือนหน้า อ๋อ เจ้าแม่ เจ้า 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 ฟังอยู่ สาธุ ขอบคุณแม่เน่อ เจ้า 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 ไปก็ถ้าจะม่วนเนาะ โอ้ จ้างฟ้อนเปิ้นก็ม่วนเนาะ สาธุ หลายแล้ว ได้หันอยู่กะ แม่หันก่อ หันในเฟซกะ เออ ดีละ ดีละ เอา สาธุนะแม่นะ ฮับสายป้อหลวงวินก่อน ป้อหลวงวิน แม่หลวงไว ชัยมูล ครับ ได้ไปด้วยเหมือนกั๋นนี่ ครับ ได้ไปก่อนี่ บ่ได้ไปครับ โย่ ผม ได้ เอาใจ๋ตลอดนะ เออ เออ เอาใจ๋ เป๋นก๋ำลังใจ๋กั๋นนะละ เป๋นก๋ำลังใจ๋ตลอดตาง เออ ว่าเลยโทร จ้ะป้อ ปอกลับมาแล้ว มาไหนตะวาน่ะ มาเถิงนี่ 3 ทุ่มแล้วป้อ กลับมาเถิงวัด 3 ทุ่มอะตะวา แต่คืนน่ะ จ้ะป้อ ครับ ไก๋แก่ป้อ เฮ้ย ไก๋ ไปก็ไก๋ กลับก็ไก๋ ม่วนแต๊ ไปเถิง คนใดไปเถิงม่วนแต๊ เออ ไป จ้ะ ได้เนาะ เออ เป๋นหยัง เป๋นหยัง ส่งใจ๋ ครับ ไปเอาบุญตวยเปิ้นเนาะป้อ ก็เนาะ ก็ทำบุญแล้วนะ เออ ครับ นั่นแหละ เออ มีตั๋วแทนไปแล้ว ครับ ไปแทนไปแล้ว ไปแล้ว ขอบคุณอี่ป้อหลายๆ เน่อ ครับ ไหว้สาครับ บุญฮักษา ไหว้สาครับ บุญฮักษาอี่ป้อ อัญชัน วงศ์ช่างเงิน นะ อ้าว แม่จันปางิ้ว แม่ตุ๋ยกัน ฮะ แม่ตุ๋ยกันที่เจ้า กันที่กะ เออ เฮา เจ้า อยู่วันนั้นได้ฟังเปิ้นถ่ายทอดอยู่นะเจ้า ได้หยาดน้ำหมายตานแต่เปิ้นอยู่เจ้า โอ้ สาธุ วันนั้นตู้อัน วันแรกเนาะ เออ เออ ตั้ง เจ้า วัดตุ๊ลุงดอยวันตี้ 9 อีกอะเจ้า เออ เข้าสลากวันตี้ 9 อีกนะแม่ วัด เจ้า วัดพระธาตุจอมผอวันตี้ อ๋อ 9 วัดพระธาตุดอยเวียงฮ้อวันตี้ 14 เจ้า วัดหยังก็แม่ เจ้า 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 สาธุเน่อ เจ้า สาธุ สาธุ แม่ตุ๋ยกันทิ แน่ แม่ตุ๋ยกันทิ เวียงป่าเป้า เวียงป่าเป้า อ่ะ ศรัทธาญาติโยมตังหลาย เวลาใก้จะหมดสำหรับชั่วโมงแรกแล้ว คุณอัญชัน แม่บุญเรืองชัยเงิน แม่น้ำเงินราชบุรุษ อันนี้ก็ไปตวยกั๋นสุดยอดเน่อ อิดเหนื่อย วันนี้พักผ่อนก็บ่พักหัวเนาะ ทำงาน วันนี้คณะตี้เดินทางมากับอาตมาก็มีโยมแม่ โยมแม่อัน โยมแม่บัวขี้ทะโปเนาะ โยมแม่บัวขี้ เจริญปอนแม่เอ้ย บ้านใหม่วังมน อัน กะแม่อัน มาเถิงวัดน่ะ แล้วกะ 8 โมงป๋ายแล้วเจ้า เหียมาเถิงแม่ปานี อันมาฮับ อันนี้หั้นแล้วกะ เจ้า เหียมาเถิงบ้าน เตี้ยงกับซาวป๋ายแล้วเจ้า โอ้ย เอ็นดูอ่ะ อัน กว่าจะเถิง จ้ำ อันคนขับรถไปแล้ว ปอดีเปิ้นฮับประตู๋อ่ะ อู้ อยู่เนี่ยจะได้ไหน แล้วกะ แต่วันนี้ถ้าจะโทรหา พระกะตู้ฮู้ แล้วเปิ้นมาไขประตู๋หื้อแล้วกะ คนขับรถเข้าไปเปิ้นจ้ำอัดเป๋นลำ ไปตังอันปู๊นซะกำ เอาไปตังออก แล้วแม่ปานีเป๋นหยังเจ้าน้องเจ้า ขับรถออกไปหาอีก เอ้ย ขับรถออกไป ถ้าจะเอารถไปลงตี้ตังออก เส้นมันออก แน่ละกะ หมู่นั่น หมู่แม่ แม่นอก แม่อันบัวขี้เขา เปิ้นก็จะไปนอนหั้นอยู่ดีๆ ไปนอนวัด เออ รถไปตังนั้น อู้ อยากจะได้นั่นน่ะ ไผไหนก็บ่หัน เดี๋ยวน้องจะไปหา พอดี มันแม่ปานีมาหากั๋นเลย เอากระเป๋าลงรถ หยังกะลากั๋นหั้นเนี่ย อ๋อ เถิงได้ไปตี้กุฏิสักกำ เจ้า อี่แม่เฮาก็มา เจ้า กับโยมก็เข้ามุดหัวนอนเลย ลักษณะ มาอย่าบ้าน โอ้ อย่ามาลงหน้าวัด จะฝนตกมาอย่างไรวะ อู้ เอาอัน หันเนี่ย ได้เนี่ยฝนก็ยังมาตกมาแกล้ง แล้วพอดีว่าแกไหว้รถเอาหน้าออก แล้วก็แกโหนรถมา มาหาปักอยู่บ้าน บ้านแม่เฮ้ยน่ะ อ๋อ แล้วก็พอดีแม่ก็ไขประตู๋แล้วก็เข้ามาบ้าน แกก็เอารถออกไปน่ะ แม่ เจ้า ต้องเอา เจ้า เออ ดีละเนาะ ม่วนดีเนาะ ปลอดภัย เจ้าเนาะ เจ้า เจ้า บ่ได้ เจ้า ดูแลกั๋นดีสักกำเนาะ นั่นน่ะ ดูแลกั๋นดีแต๊ แม่ก็ดีใจ๋ดี ตี้ได้ไปปะไปพบกับหมู่ อันเขียน อันกัลยาณมิตรตวยกั๋นเนาะ เออ เป๋นอะ โอ้ ดี เป๋นอะแม่ แม่ก้าแม่ก็ขี้เกยโทรหา ก็ได้ยินแต่เสียงเนาะ กู้ปี๋มา ก่ำลังหามาหันตั๋วกั๋นเดี๋ยวนี้ เออ วันนี้ก็อยู่นี่แหม เปิ้นบ่าย 2 โมงกว่าจะได้กลับมา มาเผี้ยววัดเผี้ยววา หมู่แม่หมู่นั่นเขานะ เจ้า แล้วปิดแม่ดาวเรืองเหรอ แม่ดาวเรืองนี่อันเปิ้นก็ไป เปิ้นอันพับผ้าพับครัวตี้บ้านเปิ้นเอามาบริจาคตี้น้ำท่วมอีกอะ เออ งั้นน่ะ แม่ก็บ่ได้บริจาคเนี่ย จะได้นะ เดี๋ยววันตี้ 6 ปู๊นแม่ เดี๋ยวก็จะอู้ชั่วโมงหลังเนี่ย เจ้า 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 แต่อีกก็น่าจะหมดเวลาเนาะ สาธุเจ้า แม่ เจ้า บุญรักษา เจ้า เจ้า เนาะ ไหว้สาเจ้า สาธุ นี่ก็ไปตวยกั๋นเนาะ แม่เอ้ย บ้านใหม่วังมน อ่ะ ศรัทธา สำหรับชั่วโมงนี้ บางคนบางท่านก็ชั่วโมงต่อไปเป๋นรายก๋านของรูปอื่นเนาะ สำหรับชั่วโมงนี้ ถ้ารายก๋าน ถ้าสถานีอื่นเปิ้นตัดไปนะ ก็ฟังตางอื่นไปเนาะ สำหรับชั่วโมงนี้ก็ขอศรัทธาทุกท่านทุกคนตี้ติดต๋ามฮับฟัง อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ เอา ฟังสักสองเพลงก่อน เจอกั๋นในชั่วโมงต่อไปเนาะ ศรัทธา